Geetha Govindam Tarvata, we have another hit pair once again together. Yes, Dear Comrade ki we have Rashmika and Vijay Deverakonda. Welcome idharki. Thank you. Dear Comrade Anagane, there's this wave andi. This wave everywhere. And especially with the couple thing, there's even more positive wave. Ante okay, Geetha Govindam was like big hit. So idi koda, it's going to be a good pair, good hit ani anipistundi. So what are your vibes? Me vibes em antunayi? Ante for me, Dear Comrade is nothing like Geetha Govindam. Geetha Govindam was a completely different vibe. I know, film vibe. Is different. How are the vibes? No, the vibe also. Uh-huh. The vibe of Geetha Govindam is extremely different. The vibe of Dear Comrade is extremely different. Uh-huh. Dear Comrade is more, like for me, it's more real. Mm-hmm. This is more real me. There's so much to relate to in the character I play. Been more real to the character which I play. Mm-hmm. And yeah, there's a completely ante ippudu Geetha Govindam chusi real ki koncham deggaraga undi indulo antunnaru avunandi. So if you Geetha Govindam chusi Dear Comrade chuste manam iddarni you won't see the same people in two different in these two films. Mm-hmm. You can close your eyes and you can differentiate between Geetha Govindam and Dear Comrade just by the feel of it. Mm-hmm. Like just the look of it, you can see the difference. Mm-hmm. So if you're talking about the vibe of the two films, it's completely different. Fantastic. We're looking forward to that. I'm very excited. Mm-hmm. I've been waiting to show the world this film. Naaku chaala nachina cinema. Naaku prati aspect of this cinema, I'm very satisfied with. From prati dialogue, scene, music is my it's my favorite album of my career so far. Mm-hmm. As an album, I love the performances. Ma cinematographer chesina work, ma director chesina work, naaku prati poster, prati lyrical video anni viparitanga ishtam. And ee film naaku personally chaala, it's a special film, chaala close film. So I'm since నేను నార్మలీ సినిమాలు చాలా చిల్ అంటే మన పని మనం చేసాము ఇంకా ఆడియన్స్కి వదిలేసినాము అనే స్పేస్లు ఉంటా. అ లాట్ ఆఫ్ మై ఫిల్మ్స్ ఐ డోంట్ ఈవెన్ రిలీజ్ అయిన రోజు మధ్యాహ్నం అట్లా లేస్తా, బికాజ్ యూ వుడ్ హావ్ వర్క్డ్ సో మచ్ ఫర్ ద వన్ వీక్ లీడింగ్ టు ద రిలీజ్. ఎన్ని ఇంటర్వ్యూలు ప్రమోషన్లు ఇవి అవి చేస్తామంటే లాస్ట్ డేకి ఇంకా మళ్ళీ పొద్దున్న లేచి ఫస్ట్ షో ఎవడెళ్తాడు ఆడియన్స్కి కదా చేసింది అని ఐ గెటప్. This film, I have not been able to sleep. Oh, no. Just adrenaline and excitement has been running, and it's also such an important film. It means a lot to me personally, to her, to Bharat, to the entire team. It means a lot. So I also want to take care and carefully deliver it. Yeah, I don't want to just leave it. Deliver it. Yeah. It's not like one bird that we are leaving and saying, go, fly type. Now we want to carefully put it. This is a baby. Yeah, and it's a delicate film. It's a sensitive film. It's an emotional film. So danni koncham jagrattagane pettali. Yeah. Fantastic. Nenu chuste ala levu. Vachinappudu ento andanga unna prema vellipoyaka ఎందుకు ఇంత బాధ పెడుతుంది? చైతన్య, యు ఎస్కలేట్ థింగ్స్ బియాండ్ ద లిమిట్స్. సార్, కాలేజ్లో ఎవరైనా పాలిటిక్స్ చేయాలని చూస్తే మీరు ఆపండి సార్, లేకపోతే మేము ఆపుతాం. ఇదే నీ ప్రాబ్లం, యు ఆర్ టూ ఇంపల్సివ్. థ్యాంక్ యూ సార్. అండ్ ఇందులో వి సీ యూ యాజ్ లిలీ. నేను చూసిన టీజర్ నుంచే దట్స్ ఆల్ ఐడియా ఐ హ్యావ్. టీజర్స్ మీరు చేసిన ప్రమోషన్స్ తప్ప నాకు వేరే ఐడియా లేదు, బికాజ్ ఐ హావెన్ సీన్ ద ఫిల్మ్ యాజ్ వెల్. సో ఎప్పుడు రిలీజ్ అవుతుంది కాబట్టి మేము వెయిట్ చేస్తున్నాం. చూసిన టీజర్ యువర్ లిలీ, అండ్ లిలీ ఈజ్ అ క్రికెటర్ స్టేట్ లెవెల్. మామూలుగా బచ్చవాళ్ళతో ఆడడానికి వస్తుంది, నేను ఆడతానంటే దిస్ గై గివ్స్ యూ అ డర్టీ లుక్, లైక్ అమ్మాయి ఆడుతుంది టైప్స్ కదా. అవును, నేను స్టేట్ లెవెల్ ప్లేయర్ అని చాలా క్యాజువల్గా చెప్పారు. లైక్ వాట్ టర్న్ అరౌండ్, దట్ వాజ్ లైక్ ఎస్ సంథింగ్. అంటే షీ ఈజ్ అ ఉమెన్ ఆఫ్ సబ్స్టెన్స్ అని ఒక కొంచెం నోట్ లాగా ఎక్నాలెడ్జ్మెంట్ ఉంది. హౌ డిస్ ఇట్ ఫీల్? అంటే ఏదైనా సినిమాల్లో కూడా వేటిలో కూడా అలాంటి రోల్ రావడం చాలా తక్కువ. Women are given importance. ఎలా అనిపిస్తుంది ఈ రోల్ చేయడం? అంటే దిస్ సెట్ ఎక్సైటెడ్ మీ టు ద నెక్స్ట్ లెవెల్. ఐ లవ్ ఇట్ వెన్ అ గర్ల్ హ్యాస్ సో మచ్ వర్క్ టు డూ ఇన్ అ ఫిల్మ్. యు నో, ఐ జస్ట్ డోంట్ లైక్ ఇట్ వెన్ పీపుల్ కమ్ అండ్ నరేట్ స్క్రిప్ట్ సేయింగ్ యూర్ జస్ట్ అనదర్ గర్ల్, లైక్ జస్ట్ బి అ నెక్స్ట్ డోర్ కైండ్ ఆఫ్ అ గర్ల్. యు కమ్ ఫర్ అ సాంగ్ అండ్ యు గో కమ్ కిస్ అండ్ దెన్ యు గో. యా, వాట్ ఎవర్ ఇట్స్ వన్ ఆఫ్ యు నో పీపుల్స్ చాయిసెస్. కానీ నాకు లైక్ యు సెడ్ అ గర్ల్ విత్ సబ్స్టెన్స్ ఇస్ లైక్
దట్ గివ్స్ మీ ద డ్రైవ్. సో ఫస్ట్ వచ్చి స్టేట్ లెవెల్ ప్లేయర్ అని చెప్పినప్పుడు దీనికి ఎలా, లైక్ హౌ కెన్ ఐ గివ్ జస్టిస్ టు దిస్ క్యారెక్టర్, దిస్ పర్టిక్యులర్ ఈ క్రికెటర్కి హౌ కెన్ ఐ గివ్ జస్టిస్ అని ఐ స్టార్టెడ్ థింకింగ్. అండ్ దే పుట్ మీ టు ట్రైనింగ్ అండ్ ఆల్ ఆఫ్ దాట్ అండ్ ఐ ఎంజాయ్డ్ ఇట్. హౌ మచ్ ఎవర్ ఐ యూస్ టు క్రిబ్ అబౌట్ ద పెయిన్స్, బాడీ ఏక్స్ అండ్ ఆల్ ఆఫ్ దాట్, నో ఐ యూస్ టు ఎంజాయ్ ఇట్. ఐ యూస్ టు బి లైక్ పొద్దున ట్రైనింగ్ అయింది, ఈవినింగ్ కూడా వెళ్దాం, ఇట్స్ ఓకే, ఐమ్ నాట్ గెటింగ్ దిస్ రైట్, సో కెన్ ఐ డూ ఇట్, కెన్ ఐ డూ ఇట్ అగైన్. అండ్ ఐ థింక్ ఐ హ్యావ్ లైక్ ఎట్లీస్ట్ హిట్ అబౌట్ 1,000 యునో బాల్స్ ఐవ్ హిట్ ఇన్ టు ద నెట్. I still remember each and every drive I used to play and everything, and I love it. Okay. Like that gives me excitement, that gives me like, man, even I'm capable of this. Yeah. Like I will do anything for my film if they are respecting me so much to, you know, that's give me. That's the commitment you have. That's adi me discipline towards the film. Ante being an actor, no, these are the things you want to do. Correct. Ante I've come into the film industry for passion. Oh. It's not for anything else which I want to do. I want to show people what, you know, me being me capable of. And when I get some things like this, it's quite exciting. I think even she doesn't know it, even she doesn't put it in words, but from working with her for 2 years, why itla cinema ki 4 months cricket train chesi podduna ratri elli, one time is enough. You've learnt enough for మనకున్న సీన్స్కి నేర్చేసుకున్నాం. లేదు పర్ఫెక్ట్ నేర్చుకోవాలి, లేదు 4 గంటలు జిమ్కి వెళ్ళాలి బాడీ, అది ఎందుకుందంటే బికాస్ టూ మెనీ పీపుల్ హ్యావ్ సెడ్ నో. టూ మెనీ పీపుల్ ఐ థింక్ ఐమ్ టెల్లింగ్ యూ ఇట్ ఈస్ బికాస్ సో మెనీ పీపుల్ టెల్ యూఆర్ నాట్ గుడ్ ఇనఫ్, సో మెనీ పీపుల్ టెల్ యూ నువ్వు ఎందుకు యాక్ట్రెస్ అయినావు, సో మెనీ వెన్ షీ వెంట్ ఫర్ హర్ ఫస్ట్ ఆడిషన్ షీ వాస్ టోల్డ్ నువ్వు ఎందుకు హీరోయిన్. ఈవెన్ ఫర్ మీ దట్ వాజ్ వాట్ డ్రోవ్ మీ ఆల్ ఆఫ్ అస్ దట్ థింగ్, వెన్ మనం ఒకటి అవ్వాలనుకున్నప్పుడు మ్యాడ్నెస్ ఒక పిచ్ వస్తుంది. యా, అండ్ ద మోర్ పీపుల్ టెల్ యూ యూ కాంట్ యూ కాంట్, ఒక కోపం మీద చేస్తాం కదా, ఇట్స్ నాట్ జస్ట్ ప్యాషన్, యా, ఇట్స్ వన్ యాంగర్ దట్ ఐ వాంట్ టు షో యూ. కరెక్ట్, దట్ ఈస్ ద యాంగర్ దట్ ఈస్ డ్రైవింగ్ యూ టు డూ లిల్లీ అనే కాదు నీ ప్రతి సినిమా, ద పర్సన్ యూఆర్, వై నువ్వు ప్రతి సినిమాలు ఇంత పెడతావు, ఇట్స్ బికాస్ ఆఫ్ ప్రతిరోజు. అండ్ అమ్మాయిని టార్గెట్ చేయడం ఇంకో రకంగా చేస్తారు. సో అండ్ ఐ సీ దట్ ఐ సీ హౌ మచ్ షీ టేక్స్ అండ్ హౌ మచ్ షీ పుట్స్ యాజ్ అ పర్సన్, అండ్ ఐ థింక్ దట్ ఈస్ వాట్ డ్రైవ్స్ హర్ టు గివ్ సో మచ్ టు అ ఫిలిం, బికాస్ షీ ఈస్ కాన్స్టెంట్లీ వాంటింగ్ టు ప్రూవ్ అ పాయింట్ టు హర్ సెల్ఫ్ అండ్ టు ద వరల్డ్. That's eventually which way happens. Yeah. You know, I can't sit here and feel sad. Like there's so many people, even today, I get messages, I get hate mails, I get love, like so much love people are showing. And I'm not this person who is like sitting here and saying, I think I won't be able to do this. Why am I getting this? Why am I the only one? And I was in that zone, but then I can't lose a smile on my face. I will make sure that whatever happens, and he's seen it, he's like, you know, we've had discussions, we've had talks about it, but I just will not, no matter what anyone does to me, I will not lose You're a smile it. On the face. Yeah, I just don't know. I think there's so many more people we can show the love to and smile to. I think we just need to be like on నాకు తెలిసి మీకు కూడా అదే ఫీలింగ్ ఏమో కదండి విజయ్ గారు, ఎందుకంటే as you said, she and you must be running the same path. I think all of us have. I'm sure meek kuda adhe intaru when you came into TV. Agree. And stuff anintaru veyi matalu anintaru, and I think everybody vaala vaala life lo edo rakanga intunnaru. కొంతమందికి అది ఎఫెక్ట్ అయ్యి లో అయిపోతారు, కొంతమందికి కోపం వచ్చి రివర్స్ ఇద్దామని తయారవుతారు. సో ఈ కామ్రేడ్ ఎలాంటి వాడు? ఇన్ ద ఫిల్మ్, ఇన్ ద ఫిల్మ్, డెఫినెట్లీ ఇన్ ద ఫిల్మ్. అదర్వైజ్ విల్ టేక్ విల్ డు అనదర్ లేటర్ లేటర్ డిస్కషన్ ఇన్ ఎ కాఫీ. బాబీ ఇస్ సమ్వన్ హూ బై బర్త్ ఓన్లీ బికాజ్ వాడి పెరిగిన హిస్ వాళ్ళ గ్రాండ్ ఫాదర్ కామ్రేడ్ సూర్యం అని ఇట్ వాజ్ అ కమ్యూనిస్ట్ లీడర్ సినిమాలో. సో వాడికి పుట్టినప్పటి నుంచి ఇంట్లో అట్మాస్ఫియర్, ఇంట్లో ఉన్న లిటరేచర్, ఇంట్లో ఉన్నది వాడికి ఆల్రెడీ కొంచెం అగ్రెషన్, నేను కరెక్ట్ అనుకున్న దాని గురించి పోరాడాలి, కొట్లాడాలి,
కమ్యూనిస్ట్ ఫీలింగ్ అది కొంచెం రెవల్యూషనల్, కొంచెం రెబలిస్టిక్, కొంచెం లౌడ్ ఎక్స్టర్నలీ ప్రొజెక్ట్ చేస్తాడు. ఈజ్ నాట్ అ క్వైట్ గై. ఏమని అనిపిస్తే అరిచేస్తాడు, చెప్పేస్తాడు. హిజ్ వాడికి కంట్రోల్ లేదు. వెన్ లిల్లీ కమ్స్ టు హిజ్ లైఫ్, వాట్ ఎఫెక్ట్ షీ హ్యాస్ ఆన్ హిమ్ యాజ్ అ పర్సన్. మనం లైఫ్లో కలిసిన ప్రతి ఒక్కరూ మన నేచర్ మీద, మన బిహేవియర్ మీద క్లోజ్గా, ఇంటిమేట్గా మన లైఫ్కి ఎవరైనా వస్తే చాలా ఎఫెక్ట్ ఉంటుంది, మన మీద ఇన్ఫ్లుయెన్స్ ఉంటుంది. సో లిల్లీ అనే క్యారెక్టర్ వీడి లైఫ్కి వచ్చిన తర్వాత వీడి పర్సనాలిటీ మీద ఎలా ఎఫెక్ట్ ఉంటుంది, వీడి పర్సనాలిటీ ఆమె మీద, ఆమె పర్సనాలిటీ మీద ఎలా ఎఫెక్ట్ అవుతుంది, ఇస్ ద లార్జర్ ఇస్ ద ఫిల్మ్. మనం మామూలుగా రోల్స్ చేస్తే, యాజ్ ఐ టోల్డ్ యూ, ఎనీ ఉమెన్ రోల్ ఇస్తే ఇట్స్ ఓన్లీ సెంట్రిక్ టు అ పార్ట్ ఆఫ్ ఇట్. అంటే ఒక సాంగ్, ఒక ఇది, ఒక ఇది అయిపోతుంది. ఇందులో యు ఆర్ డూయింగ్ యాజ్ అ క్రికెటర్, దట్ ఇట్ సెల్ఫ్ ఇస్ సీమ్స్ వెరీ పాజిటివ్ అండ్ ఛాలెంజింగ్ ఫర్ ద లేడీస్ టు కమ్ అండ్ వాచ్ ద ఫిల్మ్. ఇది కాకుండా ఇస్ దర్ ఎనీథింగ్ మోర్ టు ద ఫిల్మ్ టు యాడ్ ఆన్ ఫర్ ద ఉమెన్స్ రోల్? ఎవ్రీ గర్ల్ షుడ్ వాచ్ దిస్ ఫిల్మ్. అమ్మాయిలు అందరూ చూడాలా? అందరూ చూడాలి, అందరూ చూడాలి. ఐ విష్ షీ సా ద ఫిల్మ్. I think you should really watch the film and you should tell us what you felt and what you went through when watching the film. Endukante when I did Lily, like ippudu we had this conversation about whatever, that is the journey of Lily as well. So what I'm trying to say is Lily is every girl's journey. Some people just get low with whatever has happened or whatever. కానీ మోస్ట్ ఆఫ్ ద టైం అండి, మీరు ఇంటర్వ్యూలో కూడా, అంటే మ్యూజికల్ ఈవెంట్ చేసినప్పుడు చూసాను మేము, మా అమ్మగారు వాళ్ళు దే సైడ్ నో టు మీ ఈ ఫిల్మ్ జర్నీ చేస్తా అంటే, దెన్ ఐ ఫాట్ బ్యాక్ అండ్ ఐమ్ హియర్ అని అన్నారు. దిస్ ఆల్వేస్ ది స్ట్రగుల్. పేరెంట్స్కి అయితే వద్దు, నేను వెళ్తున్నా బుస్కని వెళ్ళిపోవచ్చు, వాట్ నెక్స్ట్ అండ్ హౌ కెన్ సస్టైన్, ఎలా సస్టైన్ చేసుకుంటాం, ఎలా ప్రయత్నిస్తాం అనేది ఒక పెద్ద జర్నీ ఫర్ ఎనీ ఉమెన్ ఫర్ దట్ మ్యాటర్. సో ఇలాంటి దాంట్లో ఏమన్నా మాకు, ఇస్ దే ఎనీథింగ్ టు వాచ్? I think, you know, you and I have feedback to have a conversation about this when, you know, in a different show probably, because I have, like, if you get to that, I have tons to tell you. But right now, there's a lot women will drive from the film. There's a lot Lily has to give in this film. Or లోపలే పెట్టుకుని మనం, లోపలే ఏడ్చి లోపలే అన్ని చేసుకుని, you know, I've always, because when I watch Comrade a film, is outspoken. Exactly. As I see it. And యాడ్స్లో మీరు ఏడుస్తుంటే నువ్వు అలా ఉండకు అని చెప్తారు, కరెక్ట్? ట్రైలర్స్లో అవే చూసాను, హీ సేస్ అలా ఉండకు, తెరికి దానిలో ఉండకు, యువర్ లైఫ్ అని చెప్తారు. అంటే ఐ ఫీల్ లైక్ ప్రతి అమ్మాయి లిల్లీ ఇన్ సమ్ వే. అంటే వాట్ లిల్లీ రిప్రజెంట్స్ ఇస్, ప్రతి అమ్మాయికి కొన్ని డ్రీమ్స్ ఉంటాయి, ఇలాంటి అబ్బాయి, ఇలాంటి అబ్బాయి కావాలి అని ఉంటాయి, అండ్ అంబిషన్స్ ఇన్ లైఫ్. అండ్ కానీ ద సిస్టమ్ ఆఫ్ గ్రోత్ ఫర్ అ బాయ్ అండ్ గర్ల్ ఇస్ వెరీ డిఫరెంట్. నేను వెళ్ళి గొడవలు చేయొచ్చు, కానీ అమ్మాయిని మనం చాలా ప్రొటెక్టెడ్గా పెంచుతాం, గొడవలు గిడవలు బయట. సొసైటీ అమ్మాయిలు ఒకలాగా పెంచుతాం, అమ్మాయి డ్రీమ్స్ని ఒకలాగా చూస్తాం, అబ్బాయిని ఇంకోలాగా చూస్తాం. That comes from a nature of protectiveness, some nature of generally a lot of other things also. Socio-cultural. Yeah. So, prati ammayiki Lily-ku unna dreams, Lily-ki unna relationship goals, Lily-ku unna family, Lily-ku unna kashtalu. Not only for a woman, as a man, as I grew up, whatever seeing around me and all, naaku chala strong feelings unnai. Influence undi. Yeah, a strong influence, strong feelings towards incidents like these, towards people like this. Yeah, I think it's a film that will have an impact that way. ఏంటి అలా చూస్తున్నావు, ఎవరు అనుకుంటున్నావు, గుర్తుపట్టావా? గుర్తుపట్టడం అంటే చిన్నప్పుడు వాడు అదేగా ఆడుకునేవారు. నేను ఆడొచ్చా? రూల్స్ తెలుసా? మీరు ప్లేయరా? స్టేట్ ప్లేయర్. స్టేట్ ప్లేయరా? స్టేట్ ప్లేయర్. ఎందుకు అందరూ అలా చూస్తున్నారు? లిలీ, నువ్వు అంటే ఇష్టం అని మీ అమ్మ నాన్నకు చెప్పాలనుకున్నా. కైసీ కర్తీస్ ఇసే దోస్తీ చాలా కష్టే. నీ జర్నీలో నేను నీకు తోడుగా ఉంటాను. లెట్ మీ బి యువర్ కామ్రేడ్. Get it.
విజయ్ గారు, యూ ఆల్వేస్ బీన్ డిఫరెంట్ అండి. అంటే మీరు చేసిన సినిమా అర్జున్ రెడ్డి తర్వాత ఒక సెన్సేషన్ క్రియేట్ అయింది. దాని తర్వాత రౌడీస్ హవ్ బికమ్ అనదర్ సెన్సేషన్. అండ్ రీసెంట్గా మీ మ్యూజికల్ జర్నీ ఈజ్ అనదర్ సెన్సేషన్. యూ జస్ట్ బ్రోక్ ఆల్ ది జనరల్ అంటే నార్మల్గా ఎలా వెళ్తుందో అలా కాకుండా యూ బ్రోక్ దోస్ రూల్స్ అని నా ఫీలింగ్ యాజ్ అన్ ఆడియన్స్ చెప్తున్నాను. ఓకే, అర్జున్ రెడ్డి వాజ్ లైక్ ఓకే దే కెన్ బీ లైక్ దిస్, అలా రౌడీస్ అని స్టార్ట్ చేశారు. యూఆర్ క్లోజ్ టు పీపుల్, అందరినీ వెళ్ళి కలుస్తున్నారు, ఐస్ క్రీమ్స్ ఇస్తున్నారు, యూఆర్ షవరింగ్ సో మచ్ లవ్, ఒక పోస్ట్ చేస్తారు ఇన్స్టాలో ఎవరో ఇష్టమైన వాళ్ళతో. అన్లైక్ దట్ స్టార్ థింగ్, యూఆర్ క్లోజ్ టు పీపుల్, యూఆర్ క్లోజ్ టు అస్, మా అబ్బాయి లాగా మా ఫీలింగ్. సో ఇలాంటి స్టోరీస్ ఎంచుకోవడానికి ఇస్ దట్ ఆల్సో ఎ రీజన్? మనకి ఎలాంటి స్క్రిప్ట్స్ వస్తాయంటే డైరెక్టర్స్ ఒకరిని చూసినప్పుడు ఒకటి అనిపిస్తుంది, ఒక హీరోని చూసినప్పుడు ఇలాంటివి చేయాలి, ఒక యాక్టర్ని చూసినప్పుడు ఇలాంటివి చేయాలి. నాకు వచ్చే ఐఎమ్ లక్కీ బికాజ్ ఆఫ్ ద నేను చేసే సినిమాల ప్రకారం ఒక రకమైన స్క్రిప్ట్స్ నా దగ్గరకు వస్తాయి, వాటిలో నాకు నచ్చింది నేను చేస్తా. అండ్ ఐ డోంట్ నో ఎనీ అదర్ వే టు బీ, బికాజ్ ఐ డోంట్ బిలీవ్ ఇన్ దిస్ ఇస్ ద రైట్ వే టు బీ, దిస్ ఇస్ ద రాంగ్ వే టు బీ. చాలామంది అడ్వైజ్లు ఇస్తుంటారు, చాలామంది ఇస్తూ వచ్చారు, కానీ ఐఎమ్ లైక్ అంటే ఇలా ఉండాలి, ఇలా చేయాలి అని అందరికీ ఒక స్ట్రక్చర్ క్రియేట్ చేస్తారు. ఒక యాక్టర్ అంటే ఇలా ఉండాలి, ఇలా మాట్లాడాలి. ఐ బిలీవ్ ఐఎమ్ మీ మ్యాన్ అండ్ ఐ డోంట్ నో ఎనీ అదర్ వే టు బీ, సో దట్స్ హౌ ఐఎమ్. అండ్ ఐ గెస్ మనం అందరం వెన్ వీఆర్ బోర్న్ అండ్ వెన్ వీ గ్రో అప్ ఐ థింక్ ఆల్ ఆఫ్ అస్ ఆర్ వెరీ యునీక్, నన్ ఆఫ్ అస్ ఆర్ అలైక్. ఆ స్కూల్కి వెళ్ళినప్పటి నుంచి స్టార్ట్ అవుతుంది, అందరూ ఒకే యూనిఫామ్ వేసుకోవాలి, అందరు ఒకే ఆన్సర్ రాయాలి, ఇదే కరెక్ట్ ఆన్సర్, అందరు క్వశ్చన్ అడిగినప్పుడు చేయలేపాలి. అక్కడ నుంచి అందరినీ ఒకలాగా, సో వీ ఆల్ బికమ్, యూ కాంట్ డిఫరెన్షియేట్ బిట్వీన్ పీపుల్. సో సమ్వేర్ ఐ థింక్ ఫ్రమ్ ఆఫ్టర్ అట్ వన్ పాయింట్ ఆఫ్ టైమ్ ఐ వాజ్ ఆల్సో లైక్ హౌ వీ వర్ ట్రైన్డ్ టు బీ బై సొసైటీ, యూనిఫార్మిటీ, యా ఇలానే మాట్లాడాలి, ఎవరైనా వస్తే ఇది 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 పద్ధతి అని ఒక స్ట్రక్చర్ మన మీద ఇట్లా రుద్దేస్తారు మొత్తం. బికాజ్ ఇట్స్ ఈజీ టు డీల్ విత్, అందరు ఒకలా ఉంటే ఈజీ వాళ్ళని హ్యాండిల్ చేయడం, డీల్ చేయడం. సో ఐ థింక్ వైల్ గ్రోయింగ్ అప్ హ్యావింగ్ టు ఫిగర్ అవుట్ లైఫ్ బై మై సెల్ఫ్, ఫైట్ మై ఓన్ బ్యాటిల్స్, ఆ టైంలో యూ స్టార్ట్ అన్లర్నింగ్. ఆ ట్రైనింగ్ అంతా పోయి యు జస్ట్ బికమ్ హూ యు ఆర్ అండ్ విత్ ఎవ్రీ సక్సెస్ గివ్స్ యూ ద కాన్ఫిడెన్స్ టు జస్ట్ బీ యూ. మారల్ బూస్ట్ వస్తుంది, వస్తుంది ఓ లోపల నుంచి మనకు తెలియకుండానే. యు బిలీవ్ ఇన్ యువర్ సెల్ఫ్ దట్ ఐ విల్ బీ లైక్ దిస్ మ్యాన్, లెట్ ద వరల్డ్ గెట్ యూస్ టు మీ, నేనెందుకు వాళ్ళకు అలవాటు ఉన్నట్టు నేనెందుకు ఉండాలి, నన్ను వాళ్ళు అలవాటు చేసుకుంటారు. మీరు అలవాటు చేస్తున్నారనమాట అందరూ, వాళ్ళు అలవాటు అయిపోతుంది, నన్ను ఉండని అండ్ నాలాగా నన్ను ఉండని అండ్, మీకు నచ్చితే నచ్చిన నచ్చకపోతే ఇట్స్ ఓకే. బట్ ఐ వాంట్ టు, వాట్ ఈస్ ద పాయింట్? ఐ డోంట్ సీ 40-45 ఇయర్స్ ఆర్ మేబీ 35కి కెరియర్ అయిపోయినా, 40కి అయిపోయినా, 50 వరకు ఉన్నా సడన్గా ఎవరి గురించో ఇలా ఉండడం ఐ డోంట్ సీ, బికాజ్ ఎవ్రీ డే I'm working. ఒక 340 డేస్ ఐఎమ్ వర్కింగ్, 340 డేస్ ఐ కాంట్ బి సమ్వన్ ఎల్స్. సడన్లీ ఐల్ బి లైక్ ఎవరు నువ్వు, ఎవరు ఆల్రెడీ నాకు ఐ డోంట్ నో హూ ఐ యామ్, బట్ ఆ కన్ఫ్యూజన్ వద్దు లైఫ్లో, ఐ వాంట్ టు జస్ట్ బీ. సో గుడ్, బీయింగ్ యూ ఇస్ వాట్ వి లవ్ యూ ఫర్. యా, యూ లవ్ మీ, వి ఆల్ లవ్ యూ, సమ్ మైట్ నాట్, బట్ దట్స్ అప్ టు దెం, నాట్ ఆల్, ఎవరీవన్స్ కప్ ఆఫ్ టీ. యా, కరెక్ట్. సో యా, ఇంకా పాత బాబీలోనే ఉన్నాడు, ఏం మాట్లేదు. నన్ను, మీ నాన్ని, ఆడిని, సొసైటీని మర్చిపో, నీకేం ఇష్టమో దాని గురించి ఆలోచించు, నీ ఇష్టం గురించి ఫైట్ చేయి, ఇలా పిరికి దానిలా ఉండగలిలే. మూడేళ్ల తర్వాత వచ్చి నేనున్నానంటున్నావా? ఎక్కడికి వెళ్ళిపోయా పిన్నాళ్ళు? బాబీ, నన్ను వదిలి వెళ్ళకు బాబీ, ప్లీజ్ బాబీ. చాలామంది అంటారు యూనో మీరు చేసే సీన్స్లో డ్రింక్ చేస్తారు, స్మోక్ చేస్తారు, అండ్ మీరు ఇప్పుడు యూత్కి లీడర్ లాగా, యూఆర్ ద యూత్స్ కామ్రేడ్ అవుట్ సైడ్ లీడర్, అంటే కామ్రేడ్ ఇస్ అ లీడర్, అ లీడర్ హూస్ లీడింగ్ పీపుల్. సో రైట్ నౌ మీరు చేసే ఈ మీ రౌడీస్ వల్ల మిమ్మల్ని అలా చూస్తున్నారు అందరు, అలాంటప్పుడు వాట్ ఇంపాక్ట్ వాళ్ళకి వస్తుంది అంటారు? అండ్ యూఆర్ డూయింగ్ ఇట్ ఓన్లీ ఫర్ ఫిల్మ్స్
అని మీరు అనొచ్చు. వాట్ ఇస్ ద ఇంపాక్ట్ మీరు వదులుతున్నారు ఆన్ ద యూత్ అని మేము అడగచ్చు. సో వాట్ డు యు వాంట్ ఆన్సర్ ఆన్ దిస్? వాట్స్ యువర్ స్టేక్? సీ, సినిమా డెఫినెట్లీ హ్యాస్ అన్ ఇన్ఫ్లుయెన్స్ ఆన్ పీపుల్. అది అది ఫ్యాక్ట్. బట్ ఇన్ఫ్లుయెన్స్ అనేది ఇట్స్ అ వెరీ పర్సనల్ థింగ్, ఇట్స్ నాట్ అ సినిమా థింగ్. అంటే ఇప్పుడు నేను సినిమా, ఐ హావ్ బీన్ వాచింగ్ సినిమా, ఐ నో ఆఫ్ ఫ్రెండ్స్ హూ పిక్డప్ స్మోకింగ్ బికాస్ దేర్ ఫేవరెట్ యాక్టర్ వాళ్ళకి నచ్చిన తెలుసు. ఐ డెంట్ పిక్అప్ స్మోకింగ్ ఈవెన్ ఇఫ్ మై ఫేవరెట్ యాక్టర్ స్మోక్. సో ఐ థింక్ ఇట్స్ అ పర్సనాలిటీ థింగ్, ఇట్స్ నాట్ అ, ఇట్ ఈస్ అ ద పీపుల్ హూ గెట్ ఇన్ఫ్లుయెన్స్డ్. ఐ హావ్ బీన్ ఇన్ఫ్లుయెన్స్డ్ బై అదర్ థింగ్స్ లైక్ క్లోత్స్. ఐ సా సమ్ వెన్ ఐ వాస్ గ్రోయింగ్ అప్, ఐ సా సూట్స్ అండ్ ఐ ఆల్వేస్ వాంటెడ్ టు బీ ఇన్ అ సూట్. సో ఐ థింక్ కొంతమంది ఆర్ మోర్ ససెప్టబుల్ టు ఇన్ఫ్లుయెన్స్, కొంతమంది మనం చుట్టూ ఏం చేసినా వాళ్ళకి తెలుసు ఐ వాంట్ టు స్మోక్, ఐ డోంట్ వాంట్ టు స్మోక్, ఐ వాంట్ టు డ్రింక్, యా ఐ డ్రింక్, యాజ్ అ పర్సన్ ఐ డ్రింక్. బట్ ఐ నో వెన్ ఐ డ్రింక్, ఐ నో హౌ మచ్ ఐఎమ్ డ్రింకింగ్, ఐ నో వెన్ ఐ షుడెంట్ డ్రింక్. ఐ డోంట్ స్మోక్ యాజ్ అ పర్సన్ బికాస్ ఐ చూజ్ నాట్ టు ఫర్ మై హెల్త్ రీజన్స్ అండ్ ఐ డోంట్ లైక్ ఇట్. సో ఐ థింక్ దీస్ ఆర్ వెరీ, ఇప్పుడు ద పీపుల్ హూ గెట్, వీళ్ళకి సినిమాలు చూసి ఇన్ఫ్లుయెన్స్ అయ్యే వాళ్ళు, వాళ్ళు సినిమా లేకున్నా వాళ్ళ కాలనీలో అన్నం చూసో, బికాజ్ యూఆర్ లుకింగ్ టు ఇమిటేట్ సమ్మన్ హూ యూ ఫైండ్ ఇస్ కూల్ ఆర్ యూఆర్ లుకింగ్ టు ఫైండ్ ట్రేట్స్ దట్ మేక్ యూ ఫీల్ మోర్ కాన్ఫిడెంట్ ఆర్ మోర్ ఇన్. సినిమా కాకపోయినా టీవీ నుంచో, టీవీ కాకపోయినా కాలనీలు ఉన్న అన్న నుంచో, కాలేజీలు ఉన్న సీనియర్ నుంచో, ఇన్ఫ్లుయెన్స్ ఎవ్రీవేర్ అరౌండ్ అస్ ఇన్ ద వరల్డ్. సో వీ కెనాట్, అండ్ సినిమా వాట్ వీ ట్రై టు డూ ఇస్, వాట్ ఐఎమ్ డూయింగ్ ఇస్ we are trying to represent life. So when you make me cut out attributes of people outside, it's hard for me to tell a story. That is I have thought about this ipudu din valla malli janalu itla itla iskunte enti itla, but then I can't tell stories without doing, without representing life. And the kind of cinema I try to do is very realistic. We try and portray. So if you see, in some films there will be nothing if the character is like that. In some films there will be stuff if the it doesn't mean I do it. Correct. And so I know my I dislike responsibility, but personally naaku nachinavi I try and bring it across. Some things I believe in, even if I don't like responsibility, there are some things I believe in life. Education aina, certain respect towards people aina, certain behavior aina, that I try and bring it, like just spreading love by taking things seriously, that's something I try and bring off screen. I can't only pick, I believe in water conservation and trees. I can't just do films about saving water. Yeah, so this is so a very tricky space, and it's like one larger conversation which I haven't found a solution to. But as an individual, personally, I try and balance it out in the ways I can. Perfect. కామ్రేడ్ మూవీ చూడడానికి డియర్ కామ్రేడ్ ఇస్ వెరీ డియర్ టు యూ. ఐఎమ్ ష్యూర్ రిలీజ్ అయిన తర్వాత ఇల్ బి యాజ్ డియర్ టు అస్ ఆల్సో. అండ్ తప్పకుండా ఒక సినిమా చూసిన తర్వాత దాని ప్రభావం చాలా రోజులు ఉంటుంది. వెన్ ఎవర్ యూ వాచ్ ఎ మూవీ, ఎప్పుడైనా సినిమా చూసిన తర్వాత తీసుకెళ్తాం మనం సినిమాని ఇంటికి, ఆ మెమరీస్ చాలా రోజులు మనతో ఉంటాయి. కొన్నిసార్లు కొన్ని సంవత్సరాలు ఉంటాయి, కొన్నిసార్లు వేళ మర్చిపోతాం కూడా. సో ఐ హోప్ దిస్ విల్ క్యారీ ఇట్ ఫర్ ఎ లాంగర్ టైమ్ ఇన్ అవర్ హార్ట్స్. అలా అని అమ్ముతున్నాము. ఐ విష్ యూ బోత్ వెరీ గుడ్ లక్. థ్యాంక్ యూ సో మచ్. గుడ్ ఫ్యూచర్ అండ్ అప్కమింగ్ ప్రాజెక్ట్స్. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ. గుడ్ లక్.